為各位老友嚟到海南根本唔使租車，唔使趕路。今日騎樓老街一日路線，全程靠對腳就行得掂啊！包你食到捧住個島，手機影到冇晒電。起點揀嘅海口鐘樓，眼前呢座紅磚樓就係大名鼎鼎嘅鐘樓啦。早前碼頭、商船全靠佢睇時間定行程。前邊就係騎樓老街入口。走，我哋睇完鐘樓，逛騎樓，行街中途即刻補充體力，68蚊就有半隻文昌雞，皮脆肉滑，鮮嫩多汁，開胃又飽肚，食完先有力氣繼續逛㗎嘛。11點過埋天后宮，全程免費入場，摸下呢個百年古香爐，誠心祈個好運。下晝1點，天氣最熱，即刻解暑嚟一碗清補涼，新鮮椰奶底，冰涼回甘。一碗清補涼，孝心涼。走之前買翻份手信上南堂鷓鴣茶，本地人都好中意飲噶，自用送禮都好啱。我買翻份送老豆先。行到水巷口，突然間落起大雨，瞬間涼爽晒。咁當然要嚟碗辣湯飯啦，新鮮豬雜搭配濃郁胡椒辣湯，辛香暖胃，暖粒粒超舒服啊！夜晚7點先係騎樓最美嘅時刻，成條街燈光着起，瞬間變成童話世界。行足一日，攰咗就去自在茶館唞一唞，坐低聽住悠揚瓊劇，打卡超有韻味嘅百年戲台，文藝感即刻拉滿啊！今日行足2萬步，食飽飲足，打卡到位，零交通費，超高性價比。嚟海口就跟住我行啦！